为圭臬，老少皆能采衣娱亲。家有父老不立为强，安身立命报道奉行。爱亲不误，敬亲不慢，爱敬事亲德教百姓。立身行道扬名后世，以显父母事为孝忠。同气连枝常枕大备，兄有弟恭今有玉坤。严氏家训告诫子孙，留得后辈加言一行。婆媳妯娌妇德有四，鸡肠鸟肚姑嫂不宁。空中造谣无中生有，离间兄弟非是吉星。夫和妇顺如鼓琴瑟，阴阳调和相敬如宾。取有弊端不骄寡性，有朋非亲相视贵重。损有无情是非不断，亦有利己直量多闻。智者明辨清流敌视，志同道合愿力道弘。君人臣中国有真祥，君霸臣奸民不聊生。敦人秉德以化暴力，修理诚意君诚一心。